আমার আল্লাহ তাবারাকা ওয়া তাআলায় তান হাবিবরে পাঠাইছইন। তুমরা যুদি এই চেহারারে প্রকৃতপক্ষে চিনতায় পারো, এই জিসিমরে যুদি তুমরা পুরা পুরা চিনতায় পারো, এই জাতরে যুদি তুমরা চিনতায় পারো, এই জাতরে যুদি তুমরা মহব্বত করতায় পারো, ই জাতর পছন্দরে যুদি পছন্দ বানাইতায় পারো, ই জাতর নাপছন্দরে যুদি নাপছন্দ বানাইতায় পারো, ই জাতে যার লগে যে ব্যবহার করছইন, অউ ব্যবহার যুদি তুমরা বানাইতায় পারো, তাইলে আর কিচ্ছু লাগতো নায়, আমারে ভালোবাসা লাগতো নায়, আমারে মহব্বত করা লাগতো নায়। এনে মহব্বত করলে, এনে বালা পাইলে, এনর বালা পাওয়ারে বালা পাইলে, আমি আল্লায় খুজাইয়া তুমরারে মহব্বত করমু। শুধু মহব্বত করিয়া ক্ষান্ত অইতাম নায়, আমি তুমরারে মাফ করিয়া দিমু। শুধু মাফ করিয়া দিয়া আমি ক্ষান্ত অইতাম নায়, আমি তুমরারে মাফ করিয়া জান্নাতুল ফিরদাউস পর্যন্ত পৌঁছাই দিমু। ফাওয়াল্লি ওয়াজহাকা শাতরাল মসজিদিল হারাম। আপনে যে কিবলা মুখা খুশি, অউ কিবলা মুখা মুখ ফিরাউক্কা, তার মানে আপনে খুশি অইলা বয়তুল্লার দিকে মুখ ফিরাইয়া নমাজ পড়তা। আইজ তনে আপনে বয়তুল্লা মুখা মুখ ফিরাইলাউক্কা, আমার কুনু বাধা নাই। ফাঁকে দিয়া আমি দুইটা জিনিস পরীক্ষা করছি, আপনার সাহাবায়ে কেরামে আপনার দেখাদেখি কাবা বয়তুল মুকাদ্দাস মুখা মুখ ফিরাইন নি না ফিরাইন না, আর মাঝে দিয়া আমি আপনার চেহারায়ে আনোয়াররে বারবার দেখছি। সুবহানাল্লাহ। তাইলে ই চেহারা আমরারও তো মুখ আর আল্লার হাবিবরও মুখ, ইটা মুখ নায় রে ভাই, ইটা আল্লার ওয়াহদানিয়তরে আল্লায় জাহির করার একটা ক্ষেত্র বানাইছইন। সুবহান। আয়নাত কিতা দেখা যায়? দেখা যায়। সব আয়নাত দেখা যায় না। যে আয়নার উপরে আবরণ পড়ি গেছে, ই আয়নাত দেখা যায়, যায়নি? ইটা আয়না ঠিকই, আবরণ পড়ি গেছে, দেখার কথা না। যে আয়নার উপরে আবরণ নাই, যেলা বানানি অইছিল, অলা রইছে, ওটার দিকে চাইলে আপনার চেহারা আপনে বরাবর দেখতা পারবা, পারবা নি না? না, আমরা হুরুতারে খেলনা আনি দেই, গাড়ি আনিয়া দেই, নৌকা আনিয়া দেই, বিভিন্নতা দেই নি না? না, আমার আল্লায় চান সুরুজরে আমার নবীর লাগি খেলনা বানাইয়া দিছলা, সুবহানাল্লাহ। আমার নবীর খেলনা আছিল চাঁদ সুরুজ। আমার নবীয়ে কইছইন, "চান দুই টুমা অই যাও", লগে লগে চান দুই টুমা অই গেছে। কিয়ামত পর্যন্ত সূর্য পশ্চিম দিকে উঠতো নায়, যেদিন উঠিবো এদিন কিয়ামত অইযিবো। আমার নবীয়ে কইছইন, "চান উপরেদি উঠো, পশ্চিম তনে পূর্ব দিকে যাও।" আল্লার হুকুমে সূর্য পশ্চিম তনে পূর্ব দিকে আইয়া আসরর সময় অইছে, আলী রাদিয়াল্লাহু তাআলা আনহু এবং হুজুর নবী আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কিতা করছইন? আবার আসরর নমাজ পড়ছইন, লগে লগে সূর্য ডুবিয়া মাগরিবর সময় অইছে, মাগরিবর নমাজ পড়ছইন। সুবহানাল্লাহ। আমার নবী লাগি কুনু কয়েদ আছিল না, কুনু কয়েদ নাই। আল্লার কথা অইলো, আপনে যেতা চাইবা আপনারে দেওয়া অইবো। আপনে পাইতে পাইতে যেবলা কইবা খুশ অইছইন, অউ সময় বাদ দেওয়া অইবো। এর আগুন তো বাদ নাই, চলতেই থাকবো। সুবহানাল্লাহ। আল্লার হাবিবর চেহারা, যে কথাটা কওয়াত আছলাম, রসুলুল্লাহর চেহারা, রসুলুল্লাহর চউখ, ইটা ইব্রাহিম আলাইহিস সালামে দোয়া করছিলা, "রব্বানা ওয়াবআস ফীহিম রাসূলাম মিনহুম।" আল্লাহ, একজন রসুল পাঠাও তারার মাঝে তনে। তারা কারা? বলে, ইসমাইলর আলাইহিস সালাতু ওয়াস সালামর আওলাদ। ইসমাইল আলাইহিস সালাম এক মানুষ আছলা, নবী আছলা। আমরার নবী এই মানব জাতির মাঝে তনে আইছইন, তাইন এক মানুষ, এতে কুনু সন্দেহ নাই। রসুলুল্লাহ ফিরিস্তা নায়, রসুলুল্লাহ জিন্নাত নায়, রসুলুল্লাহ এক মানুষ। কিন্তু ই মানুষ এমন এক মানুষ, যে মানুষের তুলনার কুনু মানুষ আল্লায় পয়দা করছইন না। বেমিসাল মানুষ, বেআইব মানুষ। আল্লার নবীর সামনে ই কথা হযরতে হাসান ইবনে সাবিত রাদিয়াল্লাহু তাআলা আনহু ফরমাইছইন, "ওয়া আহসানু মিনকা লাম তারা কাত্তু আইনুন, ওয়া আজমালু মিনকা লাম তালিদিন নিসাউ, খুলিকতা মুবাররাআম মিন কুল্লি আইবিন, কাআন্নাকা কাদ খুলিকতা কামা তাশাউ।" সুবহানাল্লাহ। কইন, আপনার যে চেহারা মুবারক, ইটা চেহারা কুনু মানষর চউখে কুনুদিন দেখছে না। আপনে যে সুন্দর সাহেবজাদা আওলাদ, আপনার তনে সুন্দর কুনু আওলাদ কুনু বেটিন্তে কুনুদিন জন্ম দিতা পারছইন না। আল্লায় আপনারে এত সুন্দর, এত বেআইব করিয়া বানাইছইন, বুঝা যায় যেমন আপনে আল্লারে কইছইন, "আল্লাহ, আমারে ওলা বানাও", আর আল্লায় আপনে যেলা ফরমাইশ দিছইন, আপনারে ওলা বানাইছইন। আপনার মাঝে কুনু আইব নাই। এরলাগি কোরআন শরীফ পড়লে দেখবা, একটু এশক মহব্বতর নজরে আল্লার নবীরে তুকাইলে দেখবা যে আল্লার রসুলরে, আল্লাহ রব্বুল আলামিনে কোরআন শরীফর সব আয়াতর মাঝে আল্লাহর হাবিবরে আল্লায় রাখছইন, একটা জাগা তো বাদ দিছইন না। তফসিরর কিতাবর মধ্যে একটা সওয়াল আনছইন যে আপনারা যুদি কইন যে সারা কোরআন শরীফর মধ্যে তুকাইলে জাগায় জাগায় আল্লাহর নবীরে পাওয়া যাইবো, নবীর শান পাওয়া যাইবো, নবীর আখলাক পাওয়া যাইবো, নবীর চরিত্র পাওয়া যাইবো, নবীর ইবাদত পাওয়া যাইবো, নবীর ফাজাইল পাওয়া যাইবো, নবীর মানাকিব পাওয়া যাইবো, নবীর সব কিছু মিলবো, তাইলে সূরা ইখলাসর মধ্যে তো নবীর কিচ্ছু নাই। কারণ ইখানো শুধু শুধু আল্লায় তান জাতর পরিচয় দিছইন, এর বারা কিচ্ছু নাই। হাছাউ তো। আল্লায় কইতা, আল্লাহ যেইন তাইন একজন, তাইন কেউরর মুখাপেক্ষী নায়, তাইন কেউরর গেছ তনে জন্মগ্রহণ করছইন না, তাইন কেউরে জন্ম দিছইন না, তান সমান কেউ নাই। ই সূরাত তো অউ কথাগুলাউ খালি, না কিতা? قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد। নায় নি? বুলে, জি অয়। আপনে যে তর্জমা কইছইন, হুয়াল্লাহু আহাদ তনে ই তর্জমা, কুলর তর্জমা আইছে না। এ নবী, আপনে বলে দিন, যেইন আল্লাহ এইন একজন, হুয়াল্লাহু আহাদ, তিনি আল্লাহ, যিনি একজন। সুবহানাল্লাহ। ই কথাটা আল্লায় কারে দি কওয়াইছইন? তান হাবিবরে দিয়া। মাতউক্কা, কারে দিয়া? তান হাবিবরে দিয়া কওয়াইছইন। কুল, আপনে কউক্কা। আপনে কে? রাসূলুল্লাহ। কোরআন শরীফর সূরা হাশরর শেষ তিন আয়াতর মধ্যে আল্লায় কইন, "হুয়াল্লাহুল্লাযী লা ইলাহা ইল্লা হু।" পয়লা আয়াতো কইছইন। বাদর আয়াত আবার শুরু কইন, "হুয়াল্লাহুল্লাযী লা ইলাহা ইল্লা হু।" বাদর আয়াতো আল্লায় আবার কইন, "হুয়াল্লাহুল্লাযী লা ইলাহা ইল্লা হু।" কিতা? "হুয়াল্লাহুল খালিকুল বারিউল মুসাউবিরুল," কইয়া আল্লায় তান বর্ণনা দিছইন। ই আয়াতর পয়লা কুল নাই, কিন্তু এমন একটা সূরা, যে সূরার দুই নাম, প্রসিদ্ধ নাম অইলো সূরা ইখলাস, আর আরেক নাম অইলো সূরাতুত তাওহীদ। আরেক নাম সূরাতুত তাওহীদ। আল্লাহর একত্ববাদ ই সূরার মধ্যে। কিন্তু ই জাগাত আল্লায় বুঝাইতা চাইন, দুনিয়ার মানুষ, তুমরা যারা ওসিলা মানো না, ওসিলা নেও না, ওসিলা নেওয়ার দরকার মনো করো না, আমি আল্লাহ তো মুখাপেক্ষী, আমি কেউরর মহতাজ নায়। এর বাদেও তুমরারে শিখাই দিলাম, জানাই দিলাম, আমি আমার পরিচয় দিতেও আমার হাবিবর ওসিলা তুমরার মাঝে পেশ করলাম। কথা বুঝা গেছে না? হুয়াল্লাহুল্লাযী লা ইলাহা ইল্লা হু কইলে তো আল্লাহর পরিচয় আইছে, কিন্তু ই সূরার পয়লা, সূরা ইখলাস, অথচ ই সূরার পয়লা কুল শব্দ আছে। আল্লায় বুঝাইলা, আমিও চাইছি আমার হাবিবরে ব্যবহার করিয়া পরিচিত অইতাম। সুবহান। তাইলে সূরা ইখলাস তনেও আমরার শিক্ষা অইলো যে আল্লায় আমরারে ওসিলা ধরা শিখাইছইন। আল্লাহু আকবার। ইয়া আইয়ুহাল্লাযীনা আমানুত্তাকুল্লাহা ওয়াবতাগু ইলাইহিল ওয়াসিলা ওয়াজাহিদু ফি সাবিলিল্লাহি লাআল্লাকুম তুফলিহুন। সুবহানাল্লাহ। ও ইমানদার অকল, তুমি যেন আল্লাহরে ডরাও। তুমি আল্লাহ ডরাইবা কিলা? তুমি যেন আল্লাহরে ডরানির পথ পদ্ধতি তো জানা নাই। আল্লাহরে ডরানেওয়ালা অকলর লগ ধরো, এরার ওসিলা লও, তাইলে তুমি যেন আমার ডর শিখবায়। আর আমারে পাইবার লাগি এরার ওসিলায় লইয়া মুজাহাদা করো, তুমি তেন কামিয়াব অইযিবায়। সুবহান। একলা একলা অইলে অইতো নায়। এরলাগি এই পৃথিবী, উত্তপ্ত পৃথিবীরে ঠান্ডা করার একটা মাত্র জরিয়া অইলো আল্লাহর ওলি অকলর দামনো ধরিয়া আল্লাহ বিল্লাহ করা। কিলা বুঝাইতাম? বর্তমান পরিস্থিতিতে আমরা সবই উদ্বিগ্ন, উৎকণ্ঠার মধ্যে 24 ঘন্টা আছি, আছি না নাই? কোন বিষয় লইয়া আপনারা বুঝিলিছইন? বর্তমানে গাজার উপরে যে কেয়ামত গুজরিতে আছে, এর চাইতে মহাপ্রলয় দুনিয়াত আর অইতো পারে না। আকাশপথ, স্থলপথ, জলপথ, কোনো দিক তনে আগ্রাসন দখলদার বাহিনীর বাকি নাই। সব ধরনর মানবাধিকার লঙ্ঘন করিয়া, সব ধরনর গণহত্যার সব প্রচেষ্টা করিয়াও এরার রক্ত, মানে পিপাসা মিটের না। এর বাদেও আরো কর যে এখন থামতো নায়। এই যে ইলা তুফান কিন্তু আরো এই ফিলিস্তিনর উপরে গেছে, বৈতুল মুকদ্দস জেরুজালেমর উপরে গেছে, কিন্তু ইলা মোকাবেলা আর কেউ করতে পারছইন না। যেলা মোকাবেলা করছইন গৌসে পাকর মুরিদর মুরিদ হযরত সালাউদ্দিন আইয়ুবী রহমতুল্লাহি তাআলা আলাইহি, এরারে একদম গুড়াই দিছলা। তার মূলর শক্তি আছিল আল্লাহর ওলি হযরত গৌসে পাকর রুহানি ফয়েজ আর তওয়াজ্জু তার মাঝে আছিল। সুবহানাল্লাহ। হাজিরিনে মজলিস, আল্লাহর হাবিব সরকারে কায়নাত হুজুর নবী আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরও মুখ আছিল। আমরা ইটারে কই চেহারায়ে আনোয়ার, চেহারায়ে ওয়াদ্দুহা। আমরা এর লাগিও আল্লাহর নবীরে কই শামসুদ্দুহা, বদরুদ্দুজা, নুরুল হুদা, নুরুন আলা নূর, কই না? ইটা মিছা নি না হাছা? হায়, আনতাল্লাযী মিন নূরিকাল বদরু ইকতাসা, ওয়াশ-শামসু মুশরিকাতুম বিনূরি বাহাকা। সুবহানাল্লাহ। হযরতে রাসূলুল্লাহর এক সাহাবী হযরতে জাবির ইবনে সামুরা রাদিয়াল্লাহু তাআলা আনহু, 14 তারিখর রাইত, ই রাইতকুর চান্দরে কিতা কয়? পূর্ণিমার চাঁদ। কিতা কয়? পূর্ণিমার চাঁদ কয়, ঠিক না? বই পড়া যাইবো যার চউখ বালা, এত সুন্দর আলো থাকে। তাইন কইন পূর্ণিমার চাঁদ, ইটারে আরবিতে কইন লাইলাতুল ইদহিয়ান। আমি লাইলাতুল ইদহিয়ান পূর্ণিমার চাঁদে সামনে রাখিয়া, আকাশো পূর্ণিমার চাঁদ আর আমি আল্লাহর হাবিবরে সামনে রাখছি। একবার আমি আল্লাহর হাবিবর চেহারায়ে আনোয়ারর দিকে চাই, আর আরেকবার আমি পূর্ণিমার চাঁদর দিকে চাই। দুইওটা কম্পেয়ার করি, করতে করতে করতে, ফাহুয়া ইনদি, কইন আমার কাছে প্রতীয়মান হয় আমার নবীজির চেহারা পূর্ণিমার চাঁদের চাইতে আরো উজ্জ্বল। আমরা হুরুতারে খেলনা আনি দেই, গাড়ি আনিয়া দেই, নৌকা আনিয়া দেই, বিভিন্নতা দেই নি না? না, আমার আল্লায় চান সুরুজরে আমার নবীর লাগি খেলনা বানাইয়া দিছলা, সুবহানাল্লাহ। আমার নবীর খেলনা আছিল চাঁদ সুরুজ। আমার নবীয়ে কইছইন, "চাঁদ দুই টুমা অই যাও", লগে লগে চাঁদ দুই টুমা অই গেছে। কিয়ামত পর্যন্ত সূর্য পশ্চিম দিকে উঠতো নায়, যেদিন উঠিবো এদিন কিয়ামত অইযিবো। আমার নবীয়ে কইছইন, "চাঁদ উপরেদি উঠো, পশ্চিম তনে পূর্ব দিকে যাও।" আল্লাহর হুকুমে সূর্য পশ্চিম তনে পূর্ব দিকে আইয়া আসরর সময় অইছে, আলী রাদিয়াল্লাহু তাআলা আনহু এবং হুজুর নবী আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কিতা করছইন? আবার আসরর নামাজ পড়ছইন। লগে লগে সূর্য ডুবিয়া মাগরিবর সময় অইছে, মাগরিবর নামাজ পড়ছইন। সুবহানাল্লাহ। আমার নবী লাগি কুনু কয়েদ আছিল না, কুনু কয়েদ নাই। আল্লাহর কথা অইলো, আপনে যেতা চাইবা আপনারে দেওয়া অইবো। আপনে পাইতে পাইতে যেবলা কইবা খুশ অইছইন, অউ সময় বাদ দেওয়া অইবো। এর আগুন তো বাদ নাই, চলতেই থাকবো। সুবহানাল্লাহ। আল্লাহর হাবিবর চেহারা, যে কথাটা কওয়াত আছলাম, রসুলুল্লাহর চেহারা, রসুলুল্লাহর চউখ, ইটা চউখ না, ইটা চউখ মুবারক। ইটা কপাল না, ইটা পেশানি মুবারক। ইটা ভ্রু নায়, ভ্রু মুবারক। ইটা নাক নায়, নাক মুবারক। আমার নবীর নাকো অলা পাওয়ার আছিল, বেহেশতর খুশবু আমার নবী জমিনো থাকিয়া পাইতা। আমার রসুলুল্লাহর চউখ মুবারকর তো পাওয়ার আছিল, উপরে দিয়া চাইলে আরশে আজিম দেখতা, তলে দিয়া চাইলে তাহতা সারা পর্যন্ত দেখতা। সুবহান। আমার রসুলুল্লাহ আগেদি চাইলে যেলা দেখতা, করেদি চাইলে অলা দেখতা। আমার রসুলুল্লাহ ঘুমাইতা, ঘুমাইলে আমরার সারা শরীলও ঘুমায়, আমরার দিলও ঘুমায়। আমার রসুলুল্লাহ ঘুমাইলে অজু যাইতো না, কারণ তান দিল হজাগ থাকতো। সুবহান। রসুলুল্লাহ নমাজ পড়াইতরা, নমাজ ইমামতি কররা। আর ইসলামর প্রথম দিকে সাহাবায়ে কেরামে অলা চাওয়াচাওয়ি কররা, হ্যাঁ, ঘুমাঘুষি, হ্যাঁ, ইটা তো পয়লা শুরু অইছে। আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইন, নমাজ শেষ করিয়া, "ও আমার সাহাবী অকল, তুমিতাইন মনো কররায় আমি আগেদি চাইয়ার, করেদি কিতা ঘটের ইতা আমি দেখিয়ার না? আমি আল্লাহর কসম করি কইয়ার, আমি আগেদিয়া যেলা দেখি, করেদি অলা সমান দেখি।" আল্লাহর নবীর রেসালতর এত পাওয়ার আছিল, এত ক্ষমতা আছিল, আল্লায় তানরে বিশেষ গুণগুলা দান করছিলা। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এই যে মর্যাদা, এই মর্যাদার কারণে আল্লায় আমরারেও মর্যাদাশীল করছইন। কউক্কা আলহামদুলিল্লাহ। ঈসা আলাইহিস সালামে মুর্দারে জিন্দা করতা পারতা, মাতইন না? এক এক নবীর এক এক মুজেজা আছিল না নি? আছিল না? হযরতে মুসা আলাইহিস সালামর এক লাঠি আছিল, ইটা সাপ অইযিতো, ইটা দিয়া বাড়ি মারলে পাত্থরো ঝর্ণা প্রবাহিত অইতো, সাগরো বাড়ি মারলে রাস্তা অইযিতো। আজব আজব কাহিনী এই লাঠি দিয়া করতো। কিন্তু আমার রসুলুল্লাহর আলাদা লাঠির কুনু মর্যাদার দরকার নাই। চুল মুবারক তনে লইয়া কদম মুবারকর নখ পর্যন্ত সব জিনিস তনে মুজেজা জাহির অইছে। সুবহানাল্লাহ। পানির দরকার অইছে, আল্লায় তান হাবিবরে কইছইন না, "ও আমার হাবিব, পাত্থরো বাড়ি মারউক্কা তো পানি বারইবো", কইছইন? আল্লার নবীরে হুদাইবিয়ার সন্ধি যেখান অইছে, সুলহে হুদাইবিয়ার সময় ডেট অতিরিক্ত অইগেছে, মক্কা শরীফ গিয়া ঘুরিয়া আওয়ার সময় অই যার, আবো অনো লড়াই চলের, বাকবিতণ্ডা চলের, সুলহ অইতো, উসমান রাদিয়াল্লাহু তাআলা আনহুরে আটকানি অইগেছে, বিভিন্ন কিছু চলের, সময় গেছেগি, উটর পানির পিয়াস অইগেছে, খাইবার পানি নাই, গোসলর পানি নাই, অজুর পানি নাই, বেকরার অইগেছে। সাহাবায়ে কেরামে জমিয়া কইলা, "ইলা আর বইলে অইতো নায়, আমরার বাস্তবতা আল্লার হাবিবরে গিয়া কই।" ইতা আল্লায়উ পাঠাইতরা, আল্লার নবী নীরব কেনে? নীরব বই থাকছইন, আইবা ঘটবো। কইন, "ইয়া রাসূলুল্লাহ, খাইবারও পানি নাই, অজুরও পানি নাই, গোসলরও পানি নাই, উটও তৃষ্ণার্ত অইগেছে, পানির ব্যবস্থা।" হুজুরে ফরমাইন, তুমাতানর হি সময়কুর ইতারে কইতা মশক, আমরার জগ গ্লাস, অউ যে মগ টগ, অতার তলে পানি উনি আছে নি, কিছু থাকলে জমাইয়া আনো, কাইত করিয়া এক দুই ফুটা পানি আল্লার হাবিবর সামনে পেয়ালা দিছইন, আর হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তান হাত মুবারক পেয়ালার ভিতরে রাখছইন। আতর আংলির চিপাবাদি পানি বারনি শুরু অইছে। সুবহানাল্লাহ কইতা না? আঙ্গুল মুবারকর চিপাবাদি পানি বারনি শুরু অইছে। 1500 সাহাবায়ে কেরামে পানি খাইছইন, মশক ভরিয়া রাখছইন, গোসল করছইন, অজু পড়ছইন, হাজত সারছইন, উটে পানি খাইছে, থুড়াথুড়ি পানি নায়, উটে একলগে 15 দিনর পানি খাইতো পারে, সুবহানাল্লাহ। কুনু কুনু বর্ণনা মতে এক মাসর পানি লোড রাখতো পারে। তার ভিতরে আলাদা ট্যাঙ্কি আছে, এই ট্যাঙ্কি তনে তার যেবলা দরকার এবলা পানি খাইতো পারে, সুবহানাল্লাহ। মরুভূমির জাহাজ কওয়া অয়, ইটা আলাদা একটা ওভার ট্যাঙ্কি আছে, মাতউক্কা, ই উটে তার পানি খাইবার সময় হন্তনে টান মারিয়া নিয়া তার পানির পিপাসা মিটাইতে পারে। মাস দিন ব্যাপী মরুভূমির মাঝে চলতে পারবো, তারে পানি খাওয়ানির দরকার অইতো নায়। আল্লায় এই প্রাণীরে কি নিয়ামত দিয়া সৃষ্টি করছইন, সুবহানাল্লাহ। এরলাগি আল্লায় উটর কথা কোরআন শরীফো কইছইন, কইছইন নি না? "ওয়া ইলাল ইবিলি কাইফা খুলিকাত।" কেনে? গরুর কথা কইলা না কেনে, ছাগলর কথা কইলা না কেনে? বুলে, অনো কিতা মামলত আছে? আমরা তো কোরআন শরীফ পড়িও, আমার লাখান মানুষ যারা, কিন্তু যারা কোরআন শরীফ বুঝে, গবেষণা করে, তারা উটর নাকরে চিন্তা করিয়া, গবেষণা করিয়া, অউ যে আমরা যেটা ফ্রিজ ব্যবহার করি, এসি ব্যবহার করি, এই দুইটা জিনিস তারা উটর নাক গবেষণা করিয়া বার করতে পারছে। সুবহানাল্লাহ। 1500 মানুষ আর উট খাইলা, গোসল করলা, জমাইলা, উটে এক মাসর পানি খাইলো, কিন্তু পানি ফুরায় না। জুরে কইন সুবহানাল্লাহ। আচ্ছা, আমি যেখান কওয়াত আছলাম, আমরারও আত আর আল্লার হাবিবরও হাত মুবারক, আমরার আতে আর রসুলুল্লাহর আতে বেশকম আছে নি না নাই? আমরা আস্তা দিন যুদি অবায়দি ইশারা করি চান্দর মুখা, চান্দর কুনু পরিবর্তন অইবো নি? অইতো নায়। কিন্তু আল্লার হাবিবে ইশারা করছইন, তান চান্দ দুই টুমা অইয়া পড়ি গেছে। আল্লার হাবিবে ইশারা করছইন, সূর্য উপরে দিয়া উঠি গেছে। ই আঙ্গুল আর আমরার আঙ্গুল সমান নায়, ইটা আঙ্গুল মুবারক, ই আত আর আমরার আত সমান নায়। বদরর যুদ্ধর দিন, হিজরতর রাইত, দুইও টাইমে তাইন আল্লার হাবিব যখন হিজরত করতা, আল্লার নবীরে আল্লায় কইন, "আমার হাবিব, আপনে এক মুঠ বালু লউক্কা আর বিসমিল্লাহ পড়িয়া সূরা ইয়াসিনর ওয়াজাআলনা মিন বাইনি আইদিহিম সাদ্দা ওয়া মিন খালফিহিম সাদ্দা ফাআগশাইনাহুম ফাহুম লা ইউবসিরুন পড়িয়া বালুত দম দেউক্কা আর শাআতিল উজু কইয়া ছাড়উক্কা।" আল্লার নবীয়ে ছাড়ছইন, সুবহানাল্লাহ। খুব ভালা করি একটা কথা বুঝবা, আল্লার হাবিবর মাঝে কি সম্পর্ক আছে। আল্লায় কইন, "মা রামাইতা, মা রামাইতা", মাজির আগে মিম আলিফ আইলে ইটা মায়ে নাফিয়া। "মা রামাইতা", আপনে ইটা মারছইন না। ইটা কিতা কইন? তাইনউ তো কইলা ইটা মারবার লাগি। আবার কইন, "ইজ রামাইতা", যখন আপনে ইটা মারছইন, কথা বিপরীত অইগেছে না? একটা মাইনাস, বাদরটা প্লাস। মাইনাসে প্লাসে কিতা অয়? মাইনাসে প্লাসে? আচ্ছা, "মা রামাইতা ইজ রামাইতা", যখন আপনে ইটা মারছইন, তখন আপনে ইটা মারছইন না, ওয়ালাকিন্নাল্লাহা রামা, তবে আল্লায় ইটা মারছইন। সুবহানাল্লাহ। যদি আল্লার নবীর ইটা মারাটারে আল্লায় কইন আপনে মারছইন না, মারছইন আল্লায়, তে ই সময় ই আত ইখান কার আত অইছিল? সুবহানাল্লাহ। আসলে আপনে আমি তো আঙ্গুলির চিন্তা করিয়ার, আস্তা আতর কথা আল্লায় কইছইন, ই আত ইখানউ আপনার কুনু কুনু সময় আপনার থাকে না, ইখান আমার অইযায়। সুবহানাল্লাহ। মা রামাইতা ইজ রামাইতা, আর সম্পর্ক কইছলাম কিতা বুলে, অত খাতির যে আপনার আতরে আপনার আত কিতা কইতা, ইখান তো আপনার আত মানে আমারও আত। সুবহানাল্লাহ। খাতির বুঝছইন নি? আমি যেটা কইছি, মহব্বতর মসলা যদি তুকাইন তে ইখানো আছে, যে আল্লায় কইতে কইতে তান হাবিবর আতরে তান নিজর আত ফরমাইছইন। সুবহানাল্লাহ। এখন চেহারা সার অইছে, সার অইছে। চেহারাটার কথা কোরআন শরীফো পর পর দুইবার আছে। কয়বার আছে? একবার না কইলেও চলতো। তে ইখানর কথা দুইবার কেনে কইন? আল্লাহু আকবার। কেনে? আল্লাহর হাবিবরে আল্লায় কইন, আপনে বেজার অইন না যেন, আমি কিবলা পরিবর্তন করছি, আপনারে পরীক্ষা করার লাগি নায়। আমি কিবলা পরিবর্তন করছি দুই কারণে, একটা অইলো আপনার সাহাবী অকলে আপনার অনুসরণ করইন নি না, না, আর আরেকটা অইলো কিবলা পরিবর্তনর লাগি অইলেও আপনে কয়েকবার আসমান মুখা আপনার চেহারাটা উঠাইছইন, আর আপনার চেহারা উঠানির বাদে আমি নয়ন ভরিয়া আপনার চেহারা দেখছি। তাইলে বুঝা গেল, যার চেহারা দেখবা লাগি মনে চায়, যান চেহারা তুললে দেখার চেষ্টা করা অয়, ই চেহারার লাগি যেইন দেখইন তান টান আছে নি না নাই? ইতা মাত অইলো মহব্বতর মাত। আপনার চেহারা আল্লায় তো ওবায় চাইলেও দেখইন, হবায় চাইলেও দেখইন, মুখ ঘুরলেও দেখইন। তে আল্লায় কইন কেনে, "قد نرى تقلب وجهك في السماء"। আপনে যখন আসমান মুখা মাথা উঠাইছইন, তখন আমি আপনার চেহারা দেখছি। এর মানে অইলো, আমরা একজনে আরকজনর বায়দি চাইলে যেলা বালা করি দেখি, আমরারে বুঝাইবা লাগি, আল্লাহর এশকরে আমরারে বুঝাইবা লাগি আল্লায় কইন, "قد نرى تقلب وجهك في السماء"। আমি দেখছি মাঝে মাঝে আপনার চেহারাটা আপনে আসমান মুখা উঠাইয়া চাইছইন। আমরার আন্দাজ অনুমান আল্লাহ উপরে আছইন, এর লাগি আল্লায় কইন আপনে উপরে দিয়া চাইছইন, আর আমি উপরে তনে তলে দিয়া আপনার চেহারা দেখছি, আমরারে বুঝাইবার লাগি। যে চেহারাখান দেখতে আপনার মনে চায়, আপনে একটা অ্যাকশন লাগাইয়া রাখিছইন, একটা বেড়া লাগাইয়া রাখি দিছইন, এই উদ্দেশ্য অইলো তাইন তো অউ বেড়ার কারণে আমার গেছে আইবা, এক উছিলায় তানে দেখমু। আপনার এশক কতখান, মহব্বত কতখান। আল্লায় কইন যে আমি আপনারে বিলকুলও পরীক্ষা করছি না, ইবায় বদলাইয়া, কিবলা বদলাইয়া, আমি পরীক্ষা করছি আপনার উম্মতরে। আর মাঝে দিয়া আমার এক মতলব হাসিল অইছে, আমার খেয়াল অইলো আপনার চেহারাখান বারবার দেখতাম, আর আপনে অউ কিবলা ওবায় বদলিতো, বয়তুল্লাহ মুখা আইতো, এর লাগি আপনে চেহারা তুলছইন কিন্তু কিচ্ছু কইছইন না, আমি কিন্তু বাকিদি আপনার চেহারা দেখলি। সুবহান। হায় রে হায়, আল্লাহর মহব্বত। قد نرى تقلب وجهك في السماء فلنولينك قبلة ترضاها فول وجهك شطر المسجد الحرام. সুবহানাল্লাহ। فول وجهك شطر المسجد الحرام. আপনে যে কিবলা মুখা খুশি, অউ কিবলা মুখা মুখ ফিরাউক্কা, তার মানে আপনে খুশি অইলা বয়তুল্লাহর দিকে মুখ ফিরাইয়া নমাজ পড়তা। আইজ তনে আপনে বয়তুল্লাহ মুখা মুখ ফিরাইলাউক্কা, আমার কুনু বাধা নাই। ফাঁকে দিয়া আমি দুইটা জিনিস পরীক্ষা করছি, আপনার সাহাবায়ে কেরামে আপনার দেখাদেখি কাবা বয়তুল মুকাদ্দাস মুখা মুখ ফিরাইন নি না ফিরাইন না, আর মাঝে দিয়া আমি আপনার চেহারায়ে আনোয়াররে বারবার দেখছি। সুবহানাল্লাহ। তাইলে ই চেহারা, আমরারও তো মুখ আর আল্লাহর হাবিবরও মুখ, ইটা মুখ নায় রে ভাই, ইটা আল্লাহর ওয়াহদানিয়তরে আল্লায় জাহির করার একটা ক্ষেত্র বানাইছইন। সুবহান। আয়নাত কিতা দেখা যায়? দেখা যায়। সব আয়নাত দেখা যায় না। যে আয়নার উপরে আবরণ পড়ি গেছে, ই আয়নাত দেখা যায়, যায়নি? ইটা আয়না ঠিকই, আবরণ পড়ি গেছে, দেখার কথা না। যে আয়নার উপরে আবরণ নাই, যেলা বানানি অইছিল, অলা রইছে, ওটার দিকে চাইলে আপনার চেহারা আপনে বরাবর দেখতা পারবা, পারবা নি না? না। আমার আল্লাহ তাবারাকা ওয়া তাআলা তান হাবিবরে পাঠাইছইন, তুমরা যুদি এই চেহারারে প্রকৃতপক্ষে চিনতায় পারো, এই জিসিমরে যুদি তুমরা পুরা পুরা চিনতায় পারো, এই জাতরে যুদি তুমরা চিনতায় পারো, এই জাতরে যুদি তুমরা মহব্বত করতায় পারো, ই জাতর পছন্দরে যুদি পছন্দ বানাইতায় পারো, ই জাতর নাপছন্দরে যুদি নাপছন্দ বানাইতায় পারো, ই জাতে যার লগে যে ব্যবহার করছইন, অউ ব্যবহার যুদি তুমরা বানাইতায় পারো, তাইলে আর কিচ্ছু লাগতো নায়, আমারে ভালোবাসা লাগতো নায়, আমারে মহব্বত করা লাগতো নায়। এনে মহব্বত করলে, এনে বালা পাইলে, এনর বালা পাওয়ারে বালা পাইলে, আমি আল্লায় খুজাইয়া তুমরারে মহব্বত করমু। শুধু মহব্বত করিয়া ক্ষান্ত অইতাম নায়, আমি তুমরারে মাফ করিয়া দিমু। শুধু মাফ করিয়া দিয়া আমি ক্ষান্ত অইতাম নায়, আমি তুমরারে মাফ করিয়া জান্নাতুল ফিরদাউস পর্যন্ত পৌঁছাই দিমু।